เตี้ย ข้อยว่าสิถามเจ้าหลายเทื่อล่ะ ผัวเจ้าคือบ่เมาคือเก่าซุมื้อนี่ โอ้ย ข้อยมีวิธีให้ลาวเลิกตั๊ว ห้วย วิธีอีหยังคือสิได้ผลดีแท้ เบิ่งหน้าตาลาวก็สดใสเด้ล่ะเนาะ บ่คือแต่กี้แหม ก็ส่ำได้ผัวใหม่หั้นแหล้ว ซุมื้อนี้ข้อยหั้น ว่าแต่เจ้าใช้วิธีใดให้ผัวเลิกเหล้าหั้น ฮะ เจ๊เตี้ย ก็สิยากหยัง ก็ไปซื้อเบียร์มาอัดใส่ตู้เย็นให้มันเต็มไว้เลย เอ้า สิให้เซาเมา พัดซื้อเบียร์มาแช่เต็มตู้เย็น วิธีใดน้อบาดนี้ แต่ว่าก่อนกินต้องมีเงื่อนไขเด้ บ่ คนกินก็ต้องให้ความร่วมมือ ยอมรับกติกาก่อนเด้ ไผสิเข้าโครงการนี่ กติกามันเป็นจั่งใดเจ๊เตี้ย เว้าให้ฟังแหน่ กฎมันมีอยู่ว่า ว่าจั่งใด ถ้าสิกินเบียร์ขวดหนึ่ง ต้องเฮ็ดการบ้านเทื่อหนึ่ง เว้อ ขวดละเทื่อ เทื่อละขวด ต่อไปเด้บัดนี้ เป็นจั่งใด เหลือเดือนละสองขวด ว้าย เดี๋ยวนี้หั้น เป็นจั่งใด 3 เดือนยังบ่กินจักขวดอยู่ เด็ดขาดบ่เจ้าว่า ห้วย มันแม่นบ่ยายเตี้ย คิดไปคิดมา ข้อยคือสิบังคับเขาแท้บ่ หึ เจ้าว่าบ่ ห้วย คันเป็นจั่งซี้มันก็บังคับกันโพด เนาะ ได้อย่างเสียอย่าง มื้อแลงข้อยสิเลี้ยงอยู่ดอก จักสี่ขวด ว้าย